హాయ్ అండి. వెల్కమ్ టు మై ఛానల్. మనమైతే ఈరోజు ఫీడింగ్ కుర్తీతో మీ ముందుకైతే వచ్చేసాననమాట. అది కూడా ఎంత అనుకుంటున్నారు, మన బడ్జెట్లోనే ఇంత తక్కువలో మీకు ఫీడింగ్ కుర్తీస్ బయట దొరకడం చాలా కష్టం. కాస్ట్ ఎంత అనుకుంటున్నారు? జస్ట్ 333 మాత్రమే. మనకు తెలిసిందే కదా, నార్మల్ డ్రెస్సెస్ కన్నా మదర్ డ్రెస్సెస్ చాలా కాస్ట్ ఎక్కువ. వీటికైతే 2 జిప్స్ అయితే వచ్చాయన్నమాట. ఫీడింగ్కి చాలా కంఫర్టబుల్గా ఉంటుంది. హ్యాండ్స్కి ఇలా పఫ్ అయితే వచ్చింది. ఎలాస్టిక్లో వచ్చేసి డ్రెస్ మొత్తం కూడా ప్రింటెడే ఉంటుంది. లెంత్ కూడా చాలా బాగుంది. బాటమ్ వేర్ అయితే ఉండదండి, మనం తీసుకోవాలి. నార్మల్గా మనకు నచ్చినట్టు డ్రెస్సెస్ కావాలి అంటే చాలా వెతకాలన్నమాట. అంత తొందరగా దొరకవు కదా మదర్స్కి. అందుకే ఇప్పుడు వెతికే అవసరం లేకుండా మీకు ఈ డ్రెస్ లింక్ కావాలంటే నాకు కమెంట్ అయితే పెట్టేయండి, మీకు అయితే లింక్ వచ్చేసి